เป็นจังได๋ล่ะครับ แมนยู แม่นแล้ว แม่นอีหลีครับ ก่อนอื่นเลยครับ ก็ขอสวัสดีพ่อแม่พี่น้อง FC คอฟุตบอลทั้งหลายครับ กลับมาพบมาพ้อกันอีกแล้วครับ กับตุงคอนเนอร์ครับ วันอังคารที่ 28 ครับ มื้อคืนนี้บอกเลยว่าเกมมันในสนามครับ แมนยูก็ชนะไปแล้ว 2 ประตูต่อ 1 ครับ ผู้ใดเป็นแฟนแมนยูก็ขอแสดงความยินดีนำเลยครับ และมื้อนี้ครับ ผมจะพาไปหากินบุญลุ้นกีฬาอีกคือเก่าเหมือนเดิมครับ ฟ้าวขึ้นรถขึ้นลาตามผมมาได้เลย ผู้ใดได้ติดตามแนวทางของผมมื้อวานนี้ครับ มื้อคืนนี้บอกเลยว่าใส่หนักใส่เต็มอีหลีพ่อแม่พี่น้อง ถึงแม้ว่าหน้าช่องของผมอาจจะบ่ได้ลงคลิปไว้ ก็ต้องขอโทษขออภัยครับ แต่ในชมรมผมยังวางไว้อีกคือเก่าครับ สองชุดอัลบั้มตัวเน้นเต็มกระดานครับ และมื้อนี้ครับ ผู้ใดอยากขึ้นรถขึ้นลา อย่างที่ผมบอกครับ ผมเด้อครับ ทางขึ้นทางเข้าจะอยู่ใต้รูปโปรไฟล์ครับ บ่ขอเว้าหยังหลาย ไปลุยกันเลยพ่อแม่พี่น้อง จัดไป บ้านแรกของผมที่พาไปหากินบุญลุ้นกีฬา บอกเลยว่าสะใจและอลังการครับ บ้านแรกของเฮาครับ อย่างปารีสแซงต์แชร์กแมงครับ มื้อนี้เพิ่นได้เป็นเจ้าภาพปูสาดไว้เป็นที่เรียบร้อยครับ ต้อนรับการมาเยือนของพระเอกใหญ่เสือใต้บาเยิร์นมิวนิกครับ สำหรับคู่นี้ครับ ทางฝั่งทีมเจ้าบ้านครับ กำแพงเปิดมาแค่ปอปลาตากลมครับ สถานการณ์ผลงานต่างๆ ก็ถือว่ามีความโดดเด่นกันทั้งคู่ครับ ไม่ว่าจะเป็นเกมเยือนหรือว่าเกมเยือน บอกเลยว่าเกมบุกสนุกแน่นอนครับ เกือบแตกคาตีนแน่นอนครับ มื้อนี้ครับ ถ้าเกิดจะเลือกฝั่งใดฝั่งหนึ่ง วันนี้ขอวัดใจรองไปที่บาเยิร์นมิวนิกครับ เพราะว่าเก็บกินมาตลอดทางครับ ผลงานต่างๆ ก็ถือว่ามีความจัดจ้านและมีความชัดเจนครับ ดุเด็ดเผ็ดมันแน่นอนครับ ไม่ว่าจะเป็นอย่างระบบทีมระบบทัพของทางทีมเยือนครับ ก็จะมีทางคิมมิช ไมเคิล แล้วก็โอลิเซ่ ยามาล มูเซียล่า ลุยส์ ดิอาซ แฮร์รี่ เคนครับ ต้องบอกว่าเล่นกองหน้า หรือระบบทีมระบบทัพก็ถือว่าจัดจ้าน ถึงแม้ว่าจะเป็นทีมเยือนก็บ่ย้านไผคือกันครับ มื้อนี้ไปลุ้นกันที่สกอร์ขึ้นดอยอย่างที่ผมบอกได้เลยครับพ่อแม่พี่น้อง จัดไปบ้านแรก ไปลุ้นกินบุญบ้านหลังที่ 2 กันเลยครับ ระหว่างเซาแธมป์ตันครับ วันนี้อยู่อันดับที่ 5 เปิดบ้านต้อนรับการมาเยือนของอิปสวิชทาวน์ที่อยู่อันดับที่ 2 ครับ มื้อนี้ต้องบอกว่าผลงานทางฝั่งเจ้าบ้านก็ถือว่าจัดจ้านเอาเรื่องคือกันครับ ถึงแม้ว่าเกมล่าสุดที่ผ่านมาอาจจะหลุดให้กับแมนซิตี้ 1 ประตูต่อ 2 ครับ แต่ในมุมมองของค่ำคืนนี้ครับ ผลงานในบ้านของเขาก็ถือว่ามีความชัดเจน และมีความมั่นใจจัดเหมือนกันครับ และวันนี้จะเปิดบ้านต้อนรับการมาเยือนของอิปสวิชทาวน์ที่ผลงาน 5 เกมหลังสุด อาจจะมีหลุดมีร่วงกันไปบ้างครับ ขาดความสม่ำเสมอครับ วันนี้อย่างดีก็ชนะ อย่างแย่ก็แค่เสมอครับ วันนี้ขอวัดใจเชียร์ไปที่เจ้าบ้านอย่างเซาแธมป์ตันดันอยู่แน่นอนครับ พ่อแม่พี่น้องจัดไป ไปลุ้นกันที่บ้านหลังต่อไปครับ นั่นก็คือกันธอร์ปครับ มื้อนี้ครับ เพิ่นได้เป็นเจ้าภาพปูสาดไว้เป็นที่เรียบร้อยต้อนรับการมาเยือนของเซาธ์เอนด์ยูไนเต็ดครับ สำหรับคู่นี้ครับ ฟอร์มต่างๆ ครับ ไม่ว่าจะเป็นเกมเจ้าบ้านหรือว่าทีมเยือนครับ ก็ถือว่าเป็นคู่คี่สูสี 5 เกมหลังสุดที่ผ่านมาก็ถือว่าโชว์ฟอร์มได้อย่างยอดเยี่ยมครับ และวันนี้ทางฝั่งทีมเจ้าบ้านเจ้าถิ่นครับ ในเรื่องของการกดสกอร์ยังต่ำกว่ามาตรฐานเกินไปครับ ถ้าเกิดจะเปรียบเทียบกับทีมเยือนครับ อย่างเซาธ์เอนด์ยูไนเต็ดครับ เพราะว่าทางฝั่งทีมเยือนครับ กดสกอร์ 2 เมล็ดต่อทุกๆ